అందరికీ నమస్కారం. ఎంఎన్ఆర్ లైఫ్ స్టైల్ ఛానల్‌కి స్వాగతం. పిల్లలకి ఒకరికి ఏదైనా వస్తువు తీసుకొని ఇంకొకరికి తీసుకోకపోతే ఇంట్లో ఎంత రచ్చ చేస్తారో మనకు తెలుసు. అందుకే మా అమ్మాయి కోసం ఆర్డర్ చేసిన వాచ్‌నే మా అబ్బాయి కోసం కూడా తీసుకున్నాను. ఇది వాచ్ టైం చూసి నేర్చుకోవడానికి బేసిక్ మోడల్‌గా నా ఉద్దేశం. సో, మరి మీరైతే ఎలాంటి వాచ్‌ని ప్రిఫర్ చేస్తారో కామెంట్స్ రూపంలో తెలియజేయండి. మొట్టమొదట మీ పిల్లలు తీసుకున్న వాచ్ ఏంటో కామెంట్ చేయండి. అలాగే మీ లైఫ్‌లో మీరు మొట్టమొదట యూజ్ చేసిన వాచ్ ఏదో కూడా కామెంట్ చేయండి. అలాగే మీకు నచ్చిన మోడల్ ఏదో అది కూడా కామెంట్ చేయండి. మరి ఈ అన్బాక్సింగ్ వీడియో నచ్చినట్లయితే వీడియోని లైక్ చేయండి, మీ ఫ్రెండ్స్‌కి షేర్ చేయండి. అలాగే కొత్త వాళ్ళు ఎవరైనా ఉన్నట్లయితే ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. మరి టేక్ కేర్, బాయ్. అన్నట్టు మర్చిపోయానండి, ఒకవేళ మీరు వాచ్ లవర్స్ అయితే కామెంట్స్లో ఒక లవ్ సింబల్ పెట్టండి. ఓకే, థ్యాంక్ యూ.